އަތްފުނާ. އަތްފުނާ. އައްސަލާމު ޢަލައިކުމް. ދުނިޔެއަށް އަންނަމުންދާ އިންގިލާބީ ބަދަލުތަކާއެކު، އެކި ދާއިރާތަކަށް ބޮޑެތި ބަދަލުތަކެއް ދަނީ އަންނަމުން. އަތްފުނާ މި ސިލްސިލާގަ އަލިއަޅުވާލަނީ މުސްތަޤްބަލްގެ ދިރިއުޅުމަށް ބަދަލު ގެނުވާ ފަސޭހަތަކެއް ގެނެސްދޭނެ ޓެކްނޮލޮޖީގެ އެކި ވަސީލަތްތަކަށް. ސައިންސާ ޓެކްނޮލޮޖީ އަދި ދިރާސާގެ އަލީގަ ދިރިއުޅުމުގެ ހުރިހާ ދާއިރާއަކަށް ހެން މި ބަދަލުތައް ދަނީ އަންނަމުން. 3D ޕްރިންޓިންއަކީ މިގޮތަށް ވަރަށް ގިނަ ދާއިރާތަކުގަ ހަލުއިކަން ގެނުވާނެ ޓެކްނޮލޮޖީއެއް. މި ހަފްތާގެ އެޕިސޯޑްގަ މި ބަލާލަނީ 3D ޕްރިންޓްކޮށްގެން އިމާރާތްކުރެވޭ ފުރަތަމަ މިސްކިތަށް. ދުބާއީގަ އިމާރާތްކުރާ 3D ޕްރިންޓެޑް މިސްކިތުގެ ވާހަކައަށް ދިއުމުގެ ކުރިން، މިގޮތަށް 3D ޕްރިންޓްކޮށްގެން އިމާރާތްކުރުމުގަ ހުރި ބައެއް ފައިދާތަކަށް ބަލާލާނަން. 3D ޕްރިންޓްކޮށްގެން އިމާރާތްކުރުމުގަ ކޮމްޕްލެކްސް ޖިއޮމެޓްރީ ނުވަތަ ހިސާބު ޖަހައިގެން ހޯދާ އެކި މިންތަކުގެ މައްޗަށް ކަސްޓަމް އިމާރާތެއް ބިނާކުރަން ފުރުސަތު ލިބޭ. އޭރުން އެ އިމާރާތް ބޭނުންކުރާ މީހުންނަށް އެތަނުގެ ޖާގަ އެންމެ ބޮޑަށް ބޭނުންކުރެވޭނެ ގޮތްތަކަށް ތަނުގެ ޖާގަ ފަރުމާކުރެވޭނެ. އެގޮތުން ބަނޑިތަކާ ކުދި ޖާގައިގަ ކަންކަނަށް ހުންނަ ތަންކޮޅުކޮޅާ ފަރުމާކުރުމުގަ މީގެ ކުރިން ބޭނުން ނުކުރާ ތަފާތު އުކުޅުތައް ބޭނުންކުރަން ފުރުސަތު ލިބޭނެ. މިހާރުވެސް އާކިޓެކްޓުން ނުވަތަ ފަރުމާކުރުންތެރިން ދަނީ ގިނަ ދުވަހަށް ކޮންމެ މޫސުމެއްގަވެސް ދެމި ހުންނާނެ ފަދަ އިމާރާތްތަކެއް ކުރިމަގުގަ އިމާރާތްކުރުމަށް 3D ޕްރިންޓެޑް މޮޑެލްތައް ބޭނުންކޮށްގެން ޓެސްޓްތަކެއް ކުރަމުން. އެގޮތުން މެކްސިކޯގަ ހަދާފާ 3D ޕްރިންޓެޑް ޕެވިލިއަން، އޮސްޓްރޭލިއާގެ ހެސަލްގަ ހުންނަ އޯލް ވެދަ ޕެވިލިއަން އަދި ނެދަލެންޑްސްގަ ހުންނަ ޓައިނީ ހައުސް ދަ ޕެވިލިއަން ފާހަގަކުރެވޭ. މި ދިރާސާތަކުން ކުރިމަގުގަ އިމާރާތްކުރުމުގަ ބޭނުންކުރާނެ މެޓީރިއަލް އަދި ބޭނުންކުރާ އެއްޗެއްގެ ޒާތުން އޭގަ ހިފެހެއްޓޭނެ ބަރުދަން ފަދަ މުހިއްމު މައުލޫމާތު އެއްކުރޭ. މި ހުރިހާ ކަމަކަށް ވިސްނާއިރު، އެންމެ ފުރަތަމަ 3D ޕްރިންޓްކޮށްގެން އިމާރާތްކުރެވޭ މިސްކިތް ދުބާއީގަ ބިނާކުރަން ގަސްތުކުރުމުން ދޭހަވަނީ، ކުރިމަގުގަ އިމާރާތްކުރުމުގެ ދާއިރާ ބަދަލުކޮށްލާ ޓެކްނޮލޮޖީއަކަށް 3D ޕްރިންޓިން ވެދާނެކަން. ދުބާއީއަކީ އިމާރާތްކުރުމުގެ ސިނާއަތުގަ މިހާތަނަށް އެހެން ގައުމަކުން ކޮށްފަ ނުވާފަދަ ގިނަ ކަންތައްތަކެއް އިންޖިނިއަރިންގ އަދި ފަރުމާކުރުމުގަ ބޭނުންކުރަމުން އަންނަ ގައުމެއް. ދުނިޔޭގެ އެންމެ އުސް އިމާރާތްކަމަށްވާ ދުބާއީގަ ހުންނަ ބުރްޖް ޚަލީފާއަކީ މިކަމުގެ ދަލީލަކަށް ފުދޭ. ފާއިތުވެދިޔަ މަދު އަހަރުތަކެއްގެ ތެރޭގަ 3D ޕްރިންޓިން ވަރަށް ގިނަ ކަންކަމުގަ ބޭނުންކުރާނެ ގޮތް މިވަނީ ހޯދާފަ. އެގޮތުން ގެދޮރު އިމާރާތްކުރުން، ވިޔަފާރީގަ ބޭނުންކުރާ އެކި އެއްޗެހި، އަދި ފާލަންތަކާ ސިއްހީ ދާއިރާގަވެސް ވަރަށް ފުޅާކޮށް 3D ޕްރިންޓިން ދަނީ ބޭނުންކުރަމުން. މިފަހަރު ދުބާއީގެ ފަރުމާކުރުންތެރިންނާ އިންޖިނިއަރުން އިމާރާތްކުރަން މިއުޅެނީ ދުނިޔޭގަ 3D ޕްރިންޓްކޮށްގެން އިމާރާތްކުރާ ފުރަތަމަ މިސްކިތް. މި މިސްކިތަކީ 600 މީހުންނަށް ނަމާދުކުރާނެ ޖާގަ ކަނޑައަޅައިގެން އިމާރާތްކުރާ ދެބުރީގެ އިމާރާތެއް. ދުބާއީގެ އިސްލާމިކް އެފެއާޒް މިނިސްޓްރީގެ އިސްލާމިކް ޗެރިޓަބަލް އެކްޓިވިޓީސް ޑިޕާޓްމަންޓްގެ ހެޑް އޮފް އިންޖިނިއަރިން އަލީ މުޙައްމަދު އަލް ޙަޔާން އަލް ސުވައިދީ ވިދާޅުވާ ގޮތުން، މި އިމާރާތަކީ 2000 އަކަމީޓަރުގެ އިމާރާތެއް. މި އިމާރާތް ބިނާ ކުރުމުގަ ބޭނުން ކުރާނީ ކޮންކްރީޓް މިކްސެއް. 2025 ވަނަ އަހަރުގެ ފުރަތަމަ 3 މަސް ދުވަހުގެ ތެރޭގަ މި މިސްކިތް ބިނާކޮށް ނިމޭނެ ކަމަށްވެސް އަލް ސުވައިދީ ވަނީ ސީއެންއެންއަށް ދިން އިންޓަވިއުއެއްގަ ވިދާޅުވެފަ. ސުވައިދީ ހާމަކުރާ ގޮތުގަ މިސްކިތް 3D ޕްރިންޓް ކުރަން ވިސްނާފަވަނީ މިއީ ވަގުތު ސަލާމަތްކޮށް ޚަރަދު ކުޑަކުރުމަށް ވިސްނާފަވާ ވިސްނުމެއްކަމަށް. އެއީ ކުރިން އިމާރާތްކުރުމުގަ ބޭނުންކުރާ ގޮތްތަކާ އަޅާ ބަލާއިރު، މިގޮތަށް 3D ޕްރިންޓް ކުރުމުން ވަގުތުވެސް ޚަރަދުވެސް ސަލާމަތްކުރެވޭތީ. އެހެން ނަމަވެސް، މި މިސްކިތް އިމާރާތްކުރުމުގެ މަސައްކަތް ހަވާލުކޮށްފަވާ ކުންފުނީގެ ނަން ސުވައިދީ ހާމަކޮށްފައެއް ނުވޭ. އިމާރާތްކުރުމަކީ އޭގެ ޒާތުގަވެސް ބޮޑެތި މެޝިނަރީއާ އެކި ކަހަލަ އާލާތްތައް ބޭނުންކުރާ ސިނާއަތެއް. 3D ޕްރިންޓިން މެދުވެރިކޮށް އިމާރާތްކުރުމަށް ބޭނުންކުރާނެ ބްލޮކްތައް ޕްރިންޓް ކުރުމަށް ވަރަށް ބޮޑެތި ޕްރިންޓްކުރާ މެޝިންތައް ބޭނުންވާ މަސައްކަތެއް. މި މެޝިންތަކުގެ އެހީގަ ކޮންކްރީޓް މިކްސްޗަރެއް ދޯރިއެއް ކަހަލަ އެއްޗެއް މެދުވެރިކޮށް، އެކި ފަށަލަތަކަށް ޕްރިންޓް ކުރޭ. މަންޒަރު ބަލާ މީހަކަށް މި މަންޒަރު އެންމެ ވައްތަރުވާނީ، އައިސިން ޖަހަން ބޭނުންކުރާ އެއްޗެއް ބޭނުންކޮށްގެން، އައިސިން އެކި ފަށަލަޔަށް އަޅަމުންދާ ގޮތަށް. މިގޮތަށް އިމާރާތްކުރުމަށް އަތުރާ ބްލޮކްތައް ކޮންކްރީޓް ނޫނަސް، ކްލޭ ކަހަލަ އެކި މެޓީރިއަލް ބޭނުންކޮށްގެން ވެސް ހަދާ އުޅޭ. 3Dކޮށް ބިނާކުރެވޭ މި މިސްކިތާއެކު ޑުބާއީގެ އަމާޒަކީ ދުނިޔޭގެ އެންމެ ބޮޑު 3D ޕްރިންޓިން ކެޕިޓަލްއަށް ވުން. މި ސްޓްރެޓެޖީ އެކުލަވާލާ އިއުލާންކޮށްފަވަނީ 2018 ވަނަ އަހަރު. އެގޮތުން ދުބާއީގެ ހަތް އެމިރޭޓްގެ އިމާރާތްކުރުމުގެ ސިނާއަތުގަ 2030 ވަނަ އަހަރު އަންނައިރު 25% އިމާރާތްތައް ބިނާކުރެވޭނީ 3D ޕްރިންޓިން ބޭނުންކޮށްގެން. 2018 ވަނަ އަހަރާ ހަމަޔަށް އައިރު، ދުބާއީއަކީ އެންމެ ބޮޑު 3D ޕްރިންޓެޑް އިމާރާތް ހުރި ގައުމު. އެއީ ދުބާއީގެ މުނިސިޕަލްޓީ އިމާރާތް. މި އިމާރާތަކީ 9.5 މީޓަރު އުސް، 640 އަކަ ކިލޯމީޓަރުގެ އިމާރާތެއް. މިއީ ދުނިޔޭގެ އެންމެ ފުރަތަމަ 3D ޕްރިންޓެޑް އޮފީސް އިމާރާތް. ދުބާއީ ނޫނަސް ދުނިޔޭގެ އެކި ހިސާބުތަކުގަ އިމާރާތްކުރުމުގެ ސިނާއަތުގަ 3D ޕްރިންޓިން ދަނީ ބޭނުންކުރަމުން. އެގޮތުން ޖޯޑަން އަދި ޓެކްސަސްގަ ރެފިއުޖީންނަށް ބޯހިޔާވަހިކަން ފޯރުކޮށްދިނުމަށާ، ގެދޮރު ނެތިފަ ތިބި މީހުންނަށް ހިޔާވަހިކަން ފޯރުކޮށްދިނުމަށް 353 އަކަމީޓަރުގެ ސަރަހައްދެއްގަ ކޮމްޕްލެކްސްތަކެއް އިމާރާތްކޮށްފަވޭ. މީގެ އިތުރުން ކޭމްޕް ސްވިފްޓް މިލިޓަރީ ޓްރެއިނިން ސެންޓަރާ، މެކްސިކޯގެ ޓަބަސްކޯގަ އިމާރާތްކުރެވުނު އާ ނެއިބަހުޑް އިމާރާތްތަކަކީވެސް ފަގީރު އާއިލާތަކަށް ބޯހިޔާވަހިކަން ފޯރުކޮށްދިނުމަށް 3D ޕްރިންޓް ބްލޮކްތަކުން އިމާރާތްކޮށްފަވާ ތަންތަން. ނެދަލޭންޑްސްގެ އިންދޮވެން ޔުނިވަރސިޓީ އޮފް ޓެކްނޮލޮޖީގެ ޑިޕާޓްމަންޓް އޮފް ބިލްޑް އެންވަޔަރަމަންޓްގެ ޑީން ތިއޯ ސެލާޓް ވިދާޅުވާ ގޮތުގަ، This is our machine. So we are one of them. We are one of them and started 4, 5 years printing concrete. އިމާރާތްކުރުމުގެ ހުނަރުވެރި މަސައްކަތްތެރިން މަދުވުމާއެކު، ކުރިއަށް އޮތް 10 ވަރަކަށް އަހަރުގެ ތެރޭގަ އިމާރާތްކުރުމުގެ ދާއިރާގަ ގިނަ މަސައްކަތްތަކެއް ހަލުވިކުރުމަށް އެހީތެރިކަން ބޭނުންވޭ. 3D ޕްރިންޓިން މެދުވެރިކޮށް ހަކަތަ ރައްކާކުރެވި، ދެމެހެއްޓެނިވި ގޮތެއްގަ ހަރަދު ކުޑަކުރުމަށް ވެސް އެބަ އެހީތެރިވެދޭ. ޑިޖިޓަލް ފަރުމާޔާ އިމާރާތްކުރުމަށް ވަގުތު ސަލާމަތްކުރެވޭނެ. އިމާރާތްކުރުމުގެ ހަރަދާ ނާކާމިޔާބުވުމުގެ ހަރަދު ކުޑަކޮށް، އިމާރާތްކުރާ މަސައްކަތްތެރިން މަދު މައްސަލަ ހައްލުކޮށްދޭނެ. ތިއޯ ގަބޫލުކުރައްވާ ގޮތުގަ ޑުބާއީގެ 3D މިސްކިތް ޕްރޮޖެކްޓަކީ 3D ޕްރިންޓިންގެ އާ މަރުހަލާއެއް. މި މިސްކިތް ބިނާކުރުމަށް ހުރަސްތަކެއް ކުރިމަތިވީ ނަމަވެސް، ފަރުމާކުރުންތެރިންނާ އާކިޓެކްޓުން މެދުވެރިކޮށް މި މައްސަލަތައް ހައްލުކުރަން މަސައްކަތް ކުރަން ޖެހޭނެ. ތިއޯ އިތުރަށް ފާހަގަކުރެއްވި. We hope to go to that speed. We are not. We started at the speed twice as low as މިކަހަލަ ބޮޑު ތަނެއް އިމާރާތްކުރުމަކީ ވަރަށް ބޮޑު ގޮންޖެހުމެއް. 3D ޕްރިންޓިން މި ޕްރޮޖެކްޓްގަ މަސައްކަތް ފުރިހަމަކުރުމަށް ބޭނުންކުރެވިދާނެ. އެހެންނަމަވެސް، ޑިޒައިން ސްކޭލަކުން ރިއަލް ސްކޭލަށް މި މަސައްކަތް ޑެލިވަރ ކުރުމަށް ވަރަށް ގިނަ މަސައްކަތްތަކެއް ކުރަންޖެހޭ. އެންމެ ފުރަތަމަ 3D ޕްރިންޓްކޮށްގެން އިމާރާތްކުރެވޭ މިސްކިތް ޑުބާއީގަ ބިނާކުރެވޭއިރު، މުސްތަގްބަލްގެ އެކި މަޝްރޫއުތަކަށް މިއީ ބޭނުންތެރި ގިނަ މައުލޫމާތުތަކެއް ލިބޭނެ ޕްރޮޖެކްޓެއް. 3D ޕްރިންޓިން އިމާރާތްކުރުމުގެ އެކި ކަންކަމުގަ ބޭނުން ކުރެވުނަސް، މިއީ އަދިވެސް މިކަމަށް ތަމްރީންވެ، ތަޖުރިބާ ލިބިފަވާ މީހުން ކުރަމުން އަންނަ މަސައްކަތެއް. 3D ޕްރިންޓްކޮށްގެން އަޅުގަނޑުމެންނަށް ވެސް ގެދޮރު އިމާރާތްކުރެވޭނެ މަގު މުސްތަގްބަލްގަ ފަހިވެގެންދާނީ، މިހާރު ހިންގޭ މިފަދަ ގިނަ ޕްރޮޖެކްޓްތަކެއްގެ ނަތީޖާ ފެނިގެން. އެއީ ފަރުމާޔަކުން ފަށާ ކޮންމެ މަސައްކަތެއްގަވެސް އިސްލާހުކުރަންޖެހޭ އަދި ބަދަލު ގެންނަންޖެހޭ ގިނަ ކަންތައްތަކެއް ހިމެނޭތީ. 3D ޕްރިންޓިންގެ އެންމެ އުއްމީދީ ސިފަޔަކީ މިއީ މަސައްކަތުގެ ހަލުވިމިން އިތުރުކޮށްދޭނެ ވަސީލަތަކަށްވާތީ. ޕްރޮފެސަރ ތިއޯ ހާމަކުރެއްވިހެން މިހާރު މަސައްކަތުގަ މީހުން ހޭދަކުރާ ވަގުތު ބޮޑުތަނުން ކުޑަކުރެވި، ބޭނުންކުރާ ތަކެތި މަދުކުރެވި، ޚަރަދުވެސް ކުޑަކުރެވޭނެ ގޮތަކަށް 3D ޕްރިންޓިން ގެދޮރު އިމާރާތްކުރުމުގަ ބޭނުންކުރާ ދުވަހަކީ، މި ޓެކްނޮލޮޖީގެ ކުރިމަގުގަ އެންމެންވެސް އެންމެ ދެކެން ބޭނުންވާ ދުވަސް. There are a lot of advantages with this technology, such as using less materials to print, because we only print there where the material is needed. We also have less waste because, for instance, we don't need moulds to pour the concrete into. We don't transport as much to the building site either. There is also a big advantage in the variety of shapes and forms that the design of the final house can have. But why is it that companies don't use this technology that much yet? It is because there are also some disadvantages. Some techniques need to be explored further. For example, when the design is made, you need to transform it into a printable design, and you need the right software to do that. So we need more experience, more know-how to get the most out of this technology. ޑިޒައިން ޕްރޮޓޯޓައިޕްތައް ބޭނުންކޮށްގެން ހަލުވި ސްޕީޑްގަ ކުރިއަށް އޮތް ތަނުގަ އެންމެންނަށް އެކްސެސިބަލް ނުވަތަ ވާސިލް ވެވޭ ޓެކްނޮލޮޖީއަކަށް 3D ޕްރިންޓިން އަދި ބަދަލުވާނެ. ފަރުމާ ކުރުންތެރިންނަށް އެމީހުން ކުރަހާ ކުރެހުންތައް އަތްލެވޭ އަދި ދިރިއުޅެން ފަސޭހަ ގެތަކަކަށް ބަދަލުކުރެވޭނެ. ދިރާސާވެރިން މިހާރު މި ޓެކްނޮލޮޖީ ބޭނުންކޮށްގެން ބޮޑެތި އިމާރާތްތަކުގެ މަސައްކަތް ކުރުމުގެ ސަބަބުން ފަރުމާކުރުމުގަ އަދި އިމާރާތް ރާވާލުމުގަ ދިމާވާ މައްސަލަތައް ހައްލުކޮށް، މިކަމުގަ ބޭނުންކުރާ މެޝިނަރީ ކެލިބަރޭޓް ކުރަން ފުރުސަތު ލިބިގެންދާނެ. ދުބާއީގެ 3D ޕްރިންޓެޑް މިސްކިތަކީ މިފަދަ ގިނަ ކަންކަމަށް ބޭނުންވާ މައުލޫމާތު އެއްކުރާ ފަހުގެ ޕްރޮޖެކްޓްތަކަށް މަގުކޮށާދޭނެ މަސައްކަތެއް. އަތްފުނާ ޕްރޮގްރާމް ލިޔެ އުފެއްދީ އިނާޔަތް އަލީ. އަތްފުނާ. އަތްފުނާ. މިއީ ދިވެހިރާއްޖޭގެ އަޑުގެ އުފެއްދުމެއް.